ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាអ្នកចលប្រែថាសេរ៉ាព្រះថាកំពូលកំពូលនៃកុសលបើគ្មានសិលទេកុសលណាក៏ដោយអត់មានសេចក្តីចម្រើនទេហើយបើសិនជាមានសេចក្តីចម្រើនខ្លះក្នុងសម័យដែលមានសិលដល់ពេលដៃសិលក៏រលត់ទៅវិញគឺថាពួកសិលនឹងលោកព្រះថាសេរៈព្រះថាកំពូលចំណាចង់បានពានចំណាចង់ទៅកើតឋានព្រំចំណាចង់កើតជាទេវតាចំណាចង់កើតជាមនុស្សជាតិសូម្បីត្រឹមតែមនុស្សដែលមានរូបកាយគ្រប់គ្រាន់ហើយសុំទានគេក៏តតែមានសិលនឹងបានកើតបានដែរណាបើគ្មានសិលអត់បានកើតជាមនុស្សទេអត់បានកើតជាមនុស្សទេដូច្នេះសិលនឹងជាកំពូលជាកំពូលនៃសេចក្តីល្អគ្រប់យ៉ាងទាំងអស់ហើយបើយើងនិយាយអំពីការរៀបចំសង្គមមនុស្សវិញយើងនិយាយពីបច្ចុប្បន្នវិញណាយើងកុំនិយាយទៅកាន់ប្រាក់លោកយើងនិយាយអំពីបច្ចុប្បន្ននេះសិលមួយលោកប្រែថាសេវៈសេមសានឬសុខសេមសាននិងស្មើពាក្យថាសន្តិភាពអញ្ចឹងក៏បានដែរសិលប្រែថាសន្តិភាពភាពស្ងប់បើសិនជាមានសិលការកសាងមនុស្សសង្គមមនុស្សនឹងត្រូវបានសុខសន្តិភាពហើយនៅក្នុងផ្ទះណានៅក្នុងភូមិណាស្រុកណាប្រទេសណាទាំងអស់ដែលមិនបានសុខមកអំពីចិនណាយើងរកឲ្យឃើញមកអំពីចិនមិនមានសិលមកអំពីជនដែលមានអ្នកមិនមានសិលហ្នឹងឯងមិនមែនមកអំពីជនអ្នកមានសិលទេទឹកពូមនុស្សដែលមនុស្សបាក់មិនហើយកើតទុកស្ដព្រះនៅទាំងអស់កើតមកអំពីជនអត់សិលតានិយាយកើតអំពីជនមានសិលហ្នឹងព្រោះអ្នកមានសិលមានតែសម្លាប់ណាមានតែធ្វើចោរកម្មលួចខុសណាមានតែចាប់ប្រពន្ធណាប្តីណាឬក៏ទៅបោកប្រាស់ណាអត់សូម្បីតែទឹកប្រវឹងដែលផាត់លុយខ្លួនមិនផាត់ផងខ្លាចអស់សតិដូច្នេះបើនិយាយអំពីការរៀបចំមនុស្សសង្គមមនុស្សនៅក្នុងស្រុកភូមិនីមួយនីមួយឲ្យបានសុខសន្តិភាពនោះក៏អត់ដែរវាសិលដាក់មានសិលដាក់ប្រាយអីចឹងទេគ្មានរកសន្តិភាពឃើញតើតែសោះហើយគ្មានសិលសន្តិភាពបានមួយខណៈមួយពេលក្នុងសម័យដែលគេចាញ់ទេដូចជាមនុស្សពីរនាក់វាយគ្នាអញ្ចឹងណាហើយដាក់ទាំងពីរនឹងអត់សិលដូចគ្នាអ្នកកវាយអ្នកខអ្នកខវាយអ្នកកហើយអត់សិលដូចគ្នាអ្នកកចាញ់អ្នកខឈ្នះអ្នកកសង្ងំសិនតែនឹងរកមកចូលបាយដើម្បីវាយអ្នកខវិញឲ្យឈ្នះដូចក្រោយយើងមើលតែអ្នកបដាល់ហ្នឹងហើយឡើងទៅបដាល់លើរិញទៅដូចចាញ់ឆ្នាំនេះហាត់មួយឆ្នាំសម្រាប់វាយឆ្នាំក្រោយដល់អញ្ចឹងវានៅតែវាយដែរអ្នកកសម្រាប់អ្នកខកូនចៅក្រុមយាមអ្នកខមិនព្រមដេកស្ងៀមទេត្រូវតែសម្រាប់អ្នកកវិញបើអ្នកកស្លាប់កូនចៅអ្នកកមិននៅស្ងៀមទេនឹងសម្រាប់កូនចៅអ្នកខវិញរហូតរឿងបញ្ហាគ្មានសិលនោះគឺជារឿងទៀនហ្មងរឿងទៀនវិញព្រះសម្ដែងតាពៀរមួយម៉ាត់ចង់និយាយហ៎ចង់និយាយថាកាប់ទៅកាប់មកបាញ់ទៅបាញ់មកចាក់ទៅចាក់មកសម្លាប់ទៅសម្លាប់មកហ្នឹងហើយសម្លាប់ទៅសម្លាប់ដងទៅវិញទៅមកទៅវិញទៅមកហ្នឹងហៅពីវេរីជាប់ពីរហូតពីទៅពីមកណៃពីអញអញពីណៃណៃសម្លាប់អញអញសម្លាប់ណៃទៅប៉ុណ្ណឹងហើយវិញ្ញាណមនុស្សទាំងអស់
เราจะปละสบายสิเรื่องประบาดต้นเมตตาใช่ไหมสำหรับอามาตอามาตมาการจิตเขาได้ต้นเมตตาสำหรับได้ต้นเมตตาวิ่งในบ่อยังไม่ตลับเตอร์ตลับบ่อยการเป็นดั้มอามาตจิตที่จะสนับในได้ต้นเมตตาเลยได้ต้นเมตตาในจะให้ในจะไปในเมย์ในคลังคลาในพระอมนาจิตดาบส่วนจิตได้คลังในนั่งสมัยมวยเยธามาสำลังไอ้เด็กสันจะคืนยืนข้องเจ้าวัดอารามไอ้ข้องหรือสลายน้ำตำครูปราบยืนท้องอ่ะมาตอนในมื้อหลังกันใครคืนไปใจได้เจตีกรุบเจตีสการะอามาตราทักบอกว่าต้องดับบาตัวอะไรนี่มันกลัวกาเสียบาตีตัวอะไรนี่เจตีสการะโบชีรับบอกมหาชนให้เจออะไรฟังกุ้งไอ้นกขยาวต้งนี่ขึ้นบันไดยืนยืนนั่งเยอะกับมาไปอาตะโกเพลทคลาคาประจานห้าจังอันมาเลยดักกาไปด่าหนึ่งเย่ถ้าไอ้ตัวดักตื้นแต่เลยนึกใบเกี้ยเย่กับนึกเต็งจังบิ๊กใบเจ้าจองเพียนดักบิ๊กอย่าสลับสลับเตอร์แต่การจิตโตนดักตื้นสมาราเกียร์สโตนไงไอ้โกนขอนาคาล้างจังฮอตเชียร์มาตกขอเล็กโตน้องผู้เฟี้ยมมาได้ได้เจียพระริยานได้ต้นมิซาเสร็จจะเชี่ยมน่ะหมอสกอมริงไรอัดซอยไอ้ต่างได้สวยอย่างนาคมเห็นปราบไปพูดจำนังเวียบแรงจังกับฮอตเชี่ยมได้นั่งคือไหมแต่ปราบปัตตสได้ต้นมิซากัดจังเรียมตะโฮเชี่ยมไอ้กระปุ่นทับหายไปสลายเป็นบานบัดเสกเรียมนายจำนองคล้ายเนี่ยเขานั่งก่อนอากาศหลังนั่งเวรีหายเงินแต่บ้านนั่งคลองอัดเจ้ามือเชียดเองแต่ดักต้นมาซาอย่างมอดระเบิดตุ๊บบานชีบาดไปทำลายกันน้ำเย็นไอ้จับใบดาดักตุ๊บแต่สาการสาการใส่ควบนั่งตีกระตุ้นหยัดใบกระดาใบดาดักตุ๊บอัดใบขอสลับไปอัดกีบตุ๊บจึงปุชเชิงกับบาปุชเชิงให้ตะละบาดะคลั่งกับได้เพลิงมองสลับกับตึกแต่สาเปียเปียดใบเชิงลางจวนกับไรสักการะประเคนในใจได้เนี่ยนะนั่งเรื่องเปียเรื่องสำลับนั่งอัดจ้องเต้ก็ได้ชกสำลับมันจ้องคอยกับได้จันมันหาจันลังเวชีกัมปูในกุศลพ่อกัมปูในสันติเทียมกำปูในการริบจอมมนุษย์ต้องส่งกุ้งให้บานสมาธิให้บานสับสนเทียมอาศัยสับบานเจริญจังสำแดงฉันในบานจางได้วิญญาณเนี่ยเนี่ยสติจังบานสับจังบานสำราญต้องอักนีแล้วยังใครนั่งยังสนับเสริมมาตินแล้วก็ในดอกตูธากันใส่หลังดึงได้ขาดสั่งความเช็ดดึงได้ก้นเช็ดดึงได้ลงขาดสั่งบันต้อยังขังนายมันยังสับเจตนาจะตัวสลอันแล้วยังสับเจตสักจะตัวสลมาลองนะเจตสิกังใส่หลังเจตสักจะตัวสลแต่ว่าสับมันไปเมื่อแต่เจตสักแต่ใจหม้อบอระมัดตะท้อหลายยังตั้งนองคู่ละเอียดจะเมื่อแต่เจตสักเวียนในทำไมเวียนในแต่ท้อได้ประกอบนองจัดท้อประกอบนองจัดพอประพฤติไปจึงมือดังจัดนั้นหายเจตสักจัดดังเจตสักนั้นจำเพียบจัดโดยจะสบัดเจตสักเชี่ยมาจิตตอบหายมาดังอ่อนนั้นตอบดังอ่อนนั้นบำราสบัดโดยไว้ข้างนอกโกมุยบาสันจะเรียนจำจะสบัดใบขึ้นได้บาสันจะเมียนจำแต่โต๊ะขมิ้นสไลค์คนนั่งดอกใบอย่างนักขมิ้นได้บัญชีฉันสไลค์อัศไลน์นั่งกองต้อมก็นั่งดามหยกเจกับเนี้ยขน้องกระเทือกใส่บานยานนามิงอะก็สลับคอกได้ก็สลับคอกได้บาขมิ้นเจตสักเจียเครื่องจะนวยเทจัดเพื่อกายมันตาเทจัดเพื่อกายอากาศจัดหมายเพื่อกายตาเทก็ทำเงินเจตสักโจรุ่มโดยเจียเปียถากึศสำหรับสัตว์นะ
เปียกกัดนั้นกากกัดนั้นเกิดตัวเจตสักไอกัดแปรถักบักเจตนานั้นแต่ตะเพียกกัดนั้นเจตสักได้จมูกนังกาดังนั้นรวมเครียดเติบเติมรับสัตว์บ้านไอเจตสักน้องเตนี่โลกสำนักจะพอใบยามจะหาแต่กายตัวยรตะวีรไตเจตสักไว้ใจตัวจะตะวีรเตยมันจะสักไม่ได้เจตัวก็สอลท้อในทางสั่งมันจะหาไม่ช้าวีรเตยเจตสักฉันเวียนไหนจะได้เวียจะตามเคยกายไปยังมันหายละกายตัวจะตะวีรเตยเวียจะสำนับสัตว์กันนึกได้เวียจะการสำนับสัตว์นั่นกันนึกนี่เจตสักนั่นนั่นไงเจตสักกำหนดนะกำหนดสิ่งใดกิดเวจจาสำลับลุยเราต้องข้อนกามเนี่ยกำหนดนั้นหายเจตสักในเวียตามพลกายนั่นจะตัวตะไลนั่นกายกรรมไม่เจียโกศลวิจัยกรรมบุญนั่นก็เวจจาการในเย่ก็เหาะยืนยงในเย่เปี้ยอักระเจตติกในเย่เปี้ยอัตยาวตามพับลาปะที่อัดคลำซาเป็นเลงเศร้าโดยจะนั่นเลงตายเรื่องละเขาไหนยายจะไปไอ้เพื่อไอ้เศร้าอยู่ริบเรียสบายอยู่ในเรื่องไอ้ตึ๊ดนั่นตามพระปราปะเรื่องนั้นไอ้เรื่องมันตึ๊ดเรื่องนั้นหายตามพระปราปะนั้นบัดใจคำบุญนะนั่นจะหายท่าบัดใจตัวจะรับตะเวรไปจังกายกรรมไม่บัดใจคำบุญยังเห็นไหมยังมันจำไหมฮะน่ะน้องไหมนายวิ่งแล้วก็นับพลัดหมดฟอนี่ไม่ช้าวีระเตเจตสักเวจักกาจิตจังจะไปเคาะจะไปเคาะระบาบาระบาสกาเมียนสามตีมวยช่วยอยู่หมดเป็นกระเทือนกระตุ้นลุ่ดดังใบจำแนงเนี่ยช่วยซาซาวดงอตีเคาะใส่ฟอนะแต่นั้นเวทาวัดนั้นคือเครื่องประลายโลกตามไปดายสัญญากับสัญญาสัญลับเอาไว้เอาไว้จะเครื่องสัญลับซับต้องออกทั้งโลกตั้งโตตั้งคมโลกหายท่าวัดจนมาดอกฟีจำนวนแบบนี้หายท่าไม่ท่าจีเนี่ยกายจิตจำจะบัดเข่าเรือระบาดต้องออกนี่เกี่ยวเครื่องเบียดเบียนเครื่องไอ้ฟองเบียดเบียนจนระเตยฟองเกี่ยวเครื่องบังคลายโลกประลายโลกเกี่ยวกับเรื่องเธอไอ้มนุษย์อายุใครเนี่ยมันจังบานจะขอบขอบมันติดไปซับระบอกมนุษย์สัตว์ตั้งตาบทต้องอ้อไปการมองไปไอ้ทำมองไปอ่อมนาจะคืออ่อมนาจะให้เนี่ยได้จังบานอ่อมนาจะได้ปลาบทเนาะหายอ่อมนาจะประจักษ์ขอไอ้จะตบแล้วอ่อมเบียนอ่อมนาจังใจอ่อมเบียนอ่อมนาแต่เพื่อนลบเงียบอันยานอนเพื่อนเมียนซ้ำแต่ขอฉันบานซ้อนอีกเทียบบานซ้ำตีปีช่วยสัตว์ช่วยมนุษย์นี่จับมนุษย์ลุ่มนะจับมนุษย์ลุ่มมาเคลียร์มันเปียกหายจับมนุษย์จมรัดยกเลยเลยเหนียวแหวนนั่งเลยคลายจมรัดมนุษย์ทั้งจับมนุษย์ยกไปลุ่มจับมนุษย์ยกเลยดำไปแต่บานเลยมอดโดมนุษย์งับตัวเองนั่งไม่ชาชีวิตเป็นจำชีวิตเขานั่งก็เชี่ยหายไปใจในสมัยตกตัวบ้านเป็นโลกหามก็บอกมนุษย์สัตว์น้องสังคมตีใบช่วยสัตว์โดยจิตรุกมอนตีสำรับกับสำรับยอมตีอันนั้นก็เจตใจเป็นจำชีวิตเขาเป็นเราบังคับนักตีบริยอยู่ใครดีขี้นั่งเสด็จเครื่องวังพลาเนี่ยตีบุญเชื่อมตะกบังโซราโลตราหรือก็เมรัยตะชนาจูบียาสราบีนั่งสะเดจโอเมรัยนั่งก็ครบเลยเพราะโซราการนับพักเต้เด็กการรุกมวยจะหายรุกระลึกสเปย์รุกทับอ่ะระลึกสเปย์ระลึกชมาระใดการนับเบตราโจดหายตะบังหายมโนนุ
อาจมีสมาธิเตะอาจมีสัมปชัญญะเตะอาจก็ข้อก็เตะเตะละหายก็เตะวันนี้บัดบังเอาไว้เอาไว้ถึงในปัจจุบันเราหดได้วันนี้บัดบังนักโก้เดือดซาซาหายมือทิ้งอย่าหายช่วยนำตึ๊กเนี่ยสำหรับสำหรับตัดนั้นไม่ชาชีวะรามยางกาณาบาบโคลเมียนเจตนาเลห์บังในการจิตจำจิตวัดข้อต่างๆอย่างนี้เลือดหายท้าสมาชีวะย้อนการเงินเราเตยต้องมาเสบานอ่อนลงอันยังเขาได้กะไปจำตัวนี้จุดจำว่าซากรรมสัพพะกรรมเอาไว้เอาไว้ต้องอ้อจะกะบังอ้อเวลาเองแต่เรื่องตามยามหนึ่งเช่นไอ้ยินไปจานามเลยเตยเคยไงอาตมิสัพในขณะไปพบโลกเมียนในซาไอ้กลายองค์ไปจนเรื่องตามยามหนึ่งเตยจานาเลยนั่งยังจานามเลยตาเฟสได้เข้าดีเด็กใดสักหนึ่งเมียนขนมโลกในใจจำนวนพรามประการง่ายไอ้ปิจานามือตะเคยเอาช่างแมนแต่ก็จำได้หัวดาวที่ความเรียมวยใส่กับปิจนามาสมัยจันบานเลยแต่ก็เชี่ยมหาบรอกในเชี่ยมหาบรอกในเมียนจำบรอกความนั้นโดยใครทำมหาบรอกคือจะอ้างเชี่ยบรอกดอกขมวยดอกประสามวยในโลกบางแห่งเป็นจำแต่ครูระบอกมนุษย์ที่บางเตยต่ำใดคอจังเตวราตะเทียนเจียครูระบอกมนุษย์ของเตวราเชี่ยมหาหนักใจเชี่ยคอทอนิตุกปีวันตามรอยตายแต่ปีชนะน้อยแต่ในศพมันเลี้ยงขนมโลกมองปีโลกนี้กี่ตายจึงเลี้ยงตามประกาศเนี่ยจะมาอย่างนี้มันเคยไงไอ้บทสั้นจากขนมโลกนี้กี่นอนขมิ้นชกเพื่อบทสำหรับมนุษย์ลูกชกจับมนุษย์ยศลุชบจำสั้นแต่ตักฟอจะได้ปีบรีชบลุสราชบลุนำตึกจำขนมโลกนี้มันเบียนเช็ดปนเลยมันเบียนเช็ดวีบุเรจำบางยืนเยถ่าแต่ในตุกตุกการขนมโลกรู้มันเบียนสั่งจำสั่งแปลท่าเสระกำตุ้งแปลแต่ใส่สักบาลแปลแต่ใส่ตะละแต่เจ็ดตรมแปลแต่เสียว่าสนับสนับเพียบสักเซนตามเนี่ยจะละมาเงินอะไรกันในช่วงนี้นั้นอบาซาบาสกายนั้นเนี่ยไอ้บาประกาศมากรบอังอะไรนะมันไทยไปเลื่อนเพียบอยากบังบาปทอปรามอันนี้เนี่ยมาไปมวยเบิกจังเบิกบาคนไหนบาเบิกใครมาเนี่ยนั้นบาเคยนักบุญไทยบาปทอปรามอันนี้เนี่ยมาไปมวยทำโดยบาสบาการหรือเปล่าไอ้พอในเครือสังไดมันแมนไทยสมเรื่องตามหลักการหรือสังไดจะพูดกันเซอร์ก็เนี่ยมันกันเซอร์กิจะมันสังไดน่ะอ๋อตีสมเรื่องตามหลักการนั่งปะอังสังไดสำราบมนุษย์ในโลกที่ข้างโลกนั่งด่าสำราบมหาชนในใจกาศิกได้สอบประกาศตกสันในเพียงในข้างโลกนั่งสำหรับเรียกจำปฏิเสธยังไงขอตามประการถึงเงินตามประการนั่นน่ะแต่เมื่อสำแดงเอาคือในการสั่งเล่คือสำแดงเอามหาชนขนมโลกต้องอ้อรวมมนุษย์ต้องอ้อกระสุนจิตกระบันนักรบศาสนาเงินเรียกการสับในจังบางสับสั่งในเครื่องเล็กนี่นานก็จังบางแม่สมในตะโกนวันก็จังสับแม่นี่ขอนั่งยังมันหาสั่งวิจิตรบาวิจิตรตู่ในเรื่องเราขาดแต่ใจคืนบางเรื่องสร้างของกรมมนุษย์บางแต่ยอมเราเคยเจอยังใส่เราในมันแมนฮักซันแต่เทียบมาคือจะฮักซันแต่เทียบในเรื่องนั้นนะเราเรียนจารกาจีก็จิลกะบดดก็จะก็จิลกะบดดลูกบัวสมวยลูกบัวสมเปิดดอกสักตลอดแต่ซาแต่กระสเตมกระจับจับกับมันบาลูกตีนเปิดลูกประจานะลูกเล็กมองเห็นละให้ลูกเกรงแทจิตตังเมื่อถืออันขมีหายอันขมีหายตัวนั้นได้เตือนใส่ตัวแต่มึกตัวบอมปีชบังสักแต่ใจขังได้หน่อยใส่บานเจจมเนี่ยแต่ตัวมันแล้วบอกกองตัวในขบ้ายตะบอกแต่บอกแต่จิตตังเมย์จิตตังเมย์คืออันเคลียห้อยรถเด็กก้อนเนี่ยเงินจบกัดก้อนเลยหันก้อนเตยเด็กก้อนเตยขายนาในเตยหนุ่มดอกก้อนบุญขาดก้อนสักสักเตยตะดำดอกบาดเจ็บโดนตกมากระจอบหายจอบมือก็ต้องบุกเองแต่เติมมาของมือโดนเลือดตีนแต่ก่อนเคยไปจานาจานอุ้ยสักมาเลยมาเปลี่ยนนั่นแหละก่อนอย่างก่อนเติมต้องอย่างมาล้อจองหนึ่งกับมามาคางก็จะจอบจองกับมามาคาง
กัดดาดาวัดดังกัดจัดกวีกวีอย่างจัดกมาก็กวีหมดกวีกวีแต่ก็บอกคอยคอยแต่ก็หดทิ้งก็เลยจะอันเชียร์หายอันเชียร์หายอันเชียร์คืออันเชียร์หายอาจารย์นั่งไปชูเต้ก็เป็นนั่งจะเนินน้าแรงนักเคยด้วยนะอาจารย์มือเลยจะนำมือคลายฮอตมาเยาวิ่งเนี่ยจับดาวไปแล้วนะได้เตรียมใส่ชนะเสือแทนแน่ตาอาจารย์นายเชียร์ไอ้ไม่อยากขมิ้นขมิ้นเต้บอกจับมาดิเนี่ยยืนนี่มันเชียร์ยืนตุ่มมาไปจะบังทำไมทำไมอ่ะเหมือนเจ๊จุ่มเนี่ยเลือกเนี่ยบ้านก็เกลักกะตะบอกเลือกตัวขับบอกจับมาดิจุ่มเนี่ยตู้ปลาบังกลมนี่คือจมเนี่ยขมังคางขน่องนี่ขมังเจี๊ยบจมเจี๊ยบกรอนตะตูมังกุ้มเลี้ยบังเทปมาไปเจ็ดหายสักตะวิ่งตะมอน้องอ้อสมเติร์ดองไงแต่ซาแต่ก็เติร์ดมาไปจับหาดังจอกลับมวยมันพร้อมเชียร์ป่ะเป็นเชียร์ลึกตีสมเติร์ดแล้วน่ะนี่จมเนี่ยตูมังกุ้มตู้จมเนี่ยเห็นยังไงจมเนี่ยขมังคางขน่องอัดรูปจมไหนจมเนี่ยป้องจมเนี่ยขมังคางกลายเป็นรูปจำเนี่ยนะได้ตลอดกันวิ่งจำเนี่ยนี่เนี่ยบาชาเชียจำเนี่ยมันจะตายเลยจำเนี่ยนะได้เชียหายมันตลอดกันวิ่งจำเนี่ยนี่เรียกแต่ตาชาเชียจำเนี่ยเชียตุบประกอบเนาะเชียคือไอ้เชียละหุ่นเชียมันจะจังเชียจนละใจนายไม่กี่จังนายใครก็อังเป็นกี่จังกี่วันไงรู้กี่จังนี่กี่มันเป็นสักเจ็ดจังเราเตะบ้างกี่มันเตะฟุ้นหักกุนดาวบังจักไอ้ตัวตะคลังคลาคือหนึ่งเลือดตัวมาไว้ง่ายหายตัวนักสังนั่งประหลับใจหนึ่งได้เตรียมใจกูไปจ่ายน้ำเหม็นฉบังนั่งใจเสียใจเสียเรื่องใจมาบ่ได้จนมาหายเจ้านายนักเสียคือนายใช้บริกิจนักการกบาลายเจ้าได้จนชกฉบังนะบ่ได้ลงเตยต่างอ๋อเตียงหนามาเตียงได้บัวถึงมือจะบอกหนอตะบังขอนะกอดชนะเพื่อนมันยืนหลุดตาตะกะมากอดสำลังมือตัดตัดในเสียงบอกรรมอ่ะเปล่าบอกกรรมตัดเจ้ากระหันมันดีถึงมันคืนตัดมันพอกคือหลังตาถึงมันเพี้ยนเจ้ากรรมมันทอมเจียนตุริยะเจียนตาริยะใช้จะตัดเจียนหอกเหลือจากเลยนะจากกึ๊กดักขึ้นจากข้าบวชตามตะบังมันแม่ลืมตู้บัวสมัยลูกบัวออกกับเตลก็ก่อนบัวตามตะบ้าน่ะกับเตลก็เปรย์ดึงสัตว์ตะบ้าห้อมาบัวสัตว์จะสัตว์มันเปรย์หายมันตัวตะบ้าแต่บัวกีสามสามเด็ดเชือกดาวเล่นตาวัดนักเกอร์ตะบ้านกีสามสามเด็ดเชือกดาวเล่นตาวัดเล่นตาวันห้าเล่นยอดจำเนี้ยมาตลอดจันทร์เล่นมาตู้จะเคลียร์มาหายนักเกอร์ตะบ้านบางสองสามติดมันมาจะบังอะไรน่าเซลสำคัญจังน่าเซลสำคัญจังบางเซลไม่เจ็บประจักษ์นะเจ็บประจักษ์นะกำหนดการจับกูเกินล้านมันไม่รักซีจะมาเข้าจะมาไปจะมาเข้ามันรักซีจะมาไปมันรักซีกำหนดมันหายเจ็บประจักษ์ตัดแก้วนะฮะเจ็บประจักษ์ก่อนเลยได้เลยล้านซีกำหนดแต่ซีมันเข้าถึงมาเข้าชกมาไปซีเนี่ยกำหนดมันหายเจ็บประจักษ์มียืดไม่เก็บมียืดมันเข้าให้ตรงปักเกียร์ตาเองเลยมาปักเกียร์ตาเองชกมาลังตาหงายเนี่ยกำหนดมันหายเจ็บสักจังเสียแล้วเสียเจ็บสักไหนอยากไอ้ส่วนบางไอ้ไงไปอยากจะเสียสายเงินบัดไหนไม่เสียใจเสียไงเสียมามันเสียทอได้ยืดยืดหายไงนั่นน่ะใส่ไงไม่ดับมาไหนครับบ้านหนามาสลายอ่ะเต้ในนั้นมาหนึ่งวันจะตีกรอบจัดมาละมวยรางวัลไอ้นั่นคือรางวัลจำตะกายจำก่อนมันตะกายจำอ่ะคือจะสาตะกายจำในรางวัลนั่นนะตะกายจำอ่ะฉันเจตสักจะตัวเต๋อทอในกายประกอบนั่งสักจะตัวเจตสักเนี่ยทอต้องหายเจตสักอ่ะเจตนานเจตสักได้ค่ะกำหนดมันเองการกระเรื่องเสื่อตามเพลย์การหรือการจัดเนี่ยทอดใบยาวหรือการตามเพลย์จัดต่างอย่างอันเนี้ยเคยเชี่ยเชี่ยปาตัวสมาตะเพย์มันก็เลยหายท้าเจอแต่ตะพอได้นะ
นังอนาตเชียนมันสำลักลงไปจังบานรอกเกออาเกียร์ปาเกอมันมีกลมลุ้มจังอสัตว์เตยวันนี้ตามมาจะแทะเยอะขึ้นไปนั่งก็เลิกหายเจตสักตะแหลจังเจตสักตะเมื่อไหร่ยังเมื่อไหร่จังคือสำลักเยอะกลมลุ้มจัดใจกลางเยอะต้องออกตามใจกายตามใจวิชาตามใจจัดตามระเบิดสีต้องออกครบยานออกกันได้จัดใจในไอ้หายหายเจตสักหายเวียจ้าในบาปกรรมครบยานตรังน้องหายกลมลุ้มจะตัวสั่นนั้นเจตสักจะตัวสั่นกลายกลายเป็นเจตนานก่อนเลิกตัวสมัยยังเจตนาจะตัวสั่นอยู่จำเลยเจตนามันนะเจตสักจะตัวสั่นเลยสมัยทอเส้นเส้นไทยมันเกิดเป็นบางครั้งอาจจะก่อนมันเสร็จเลยหายเจตสักนะสมัยยังวิระเตเจตสักนะวิระเตเจตสักคือเจตนาในเวจ้ากายกรรมใจกรรมมโนกรรมนั้นเวจ้าระเบิดสีข้อจังสังเขามามันเอายืมมาเนี่ยมาเนี่ยนั่งเตี้ยปรามเนี่ยบาลมีนแต่แต่ปรามก็แรมยันสมบัติไอ้เจ้าเบอร์มาภูมินั่งเบอร์ที่จะสมบัติมาภูมิไหมมามาคมนั่งเบอร์แต่ปรามกรุบจะเคลียร์ตัวเนี่ยสมบัติมาคมนะไอ้บาลมาสักเนี่ยสมบัติมาสักมาขายเนี่ยสมบัติมาขายมาประเทศเนี่ยสมบัติแต่นามเนี่ยแต่ปรามกรุบมาเนี่ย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 แต่ขมาอยู่ประมาณพันบาทเรียนไอ้เจ้าบอกไปอย่าใส่ระดับเรียนเนี่ยแต่ช่วยทำเรียนบาปเนี่ยมันจำเสียท่าตอนนี้สักเรียนไปเรียนไปขยมบาปสมอเปรกุลนังอกุลจำพวกแกตุสนา Thank you.